좋아요와 구독! 눌러주세요! 롤라라라라! 앗싸! 신난다! 와우! 바다다! 어? 이것 좀 봐! 와, 예쁘다. 이 조개 껍데기 좀 봐. 우리 이걸로 예쁜 목걸이 만들까? 오, 좋아, 좋아. 어, 저기 좀 봐. 어? 저게 뭐지? 음, 별 같은데 바다에도 별이 있었나? 오, 별은 하늘에 있는데? 하늘에서 뚝 떨어졌나? 그런가? 떨어졌나? 아니면 이 별이 바닥에 있을 거 없잖아. 어? 우리 별 아닌데? 우린 바다에 사는 불가사리라고. 어? 불가사리? 난 먼저 곁 닮은 불가사리. 어디서 왔나? 바다에서 왔지. 난 먼저 알록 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 불가사리. 내 손 많이 조판하고 무지개 색깔. 난 먼저 먹고 먹고 불가사리. 안 먼저 군마도 냠냠. 물고기도 냠냠. 난 먼저 군끄까 불가사리. 난 먼저 군끄까 불가사리. 누수 흰동 부지집. 음악 부지집. 불가사리, 불가사리. 불가사리. 맛있겠다. 어디 한번. 집에 가서 먹어야지. 불가사리야 괜찮아? 응. 괜찮아. 우리 불가사리들은 팔이 끊어져도 다시 자라나거든. 그래서 절대 죽지 않는다는 뜻에 불가사리라는 이름이 붙었어. 그렇다고 진짜 죽지 않는 건 아니야. 잘 봐. 짠! 우리 불가사리 진짜 멋지지? 우와! 불가사리는 뭘 먹지? 나는 전복도 좋아하고 여기 전복 홍합도 좋아하고 여기 홍합 조개도 좋아하지. 조개도 많이 많이 줄게. 내 불가사리가 이렇게 많이 먹어? 그럼 그럼. 조개 20개쯤은 후루룩 먹어 치운다고. 어디 한번 먹어볼까? 불가사리야. 천천히 꼭꼭 씹어먹어. 응. 알겠어. 음. 아우. 맛있어. 어휴. 배부르다. 너무 먹었나? 나 똥 마려워. 어휴. 어휴. 불가사리 응가 만들기 어떤 똥이 나올까? 어떤 똥이 나올까? 동글동글 똥 길쭉길쭉 똥 동글동글 똥 동글동글 똥 동글동글 똥 그리고 엄청 많이 먹어서 바다의 해적이라는 별명이 있어. 납작납작 똥 똥똥똥똥똥 똥 내 똥 어때? 반짝반짝하지? 멋진 똥 썼네. 나도, 나도 멋진 똥 썼래. 동글동글 똥 불가사리랑 누가 할 친구? 낙나나나 누구나 눈 다 동글동글 똥 누구나 눈 다 누구나 눈 다 동글동글 똥 누구나 눈 다 동글동글 똥 동글동글 똥 동글동글 똥 동글동글 똥 뚱뚱 악뚱, 뚱뚉뚱, 뚱뚱뚱, 뚱뚱뚱 사irmi 번 다시 mensah 사 Why don't you call it 같은 횟수 비 españ호 Hud GI 누rels 은다 삐약삐약 방야빵 신난다 TV 유치원 신난다 TV 유치원